อิหยัง คือแต่งตัวคือแท้ๆ ล่ะ จะไปอะไร ไปออกกำลังกาย ความพยายามอยู่ไส ความสำเร็จมันก็อยู่หั้น น้องอาอายมุ่งมั่นตั้งใจ เป็นวันที่สองออกกำลังกาย ต้องจ่อยให้ได้ ต้องผอมให้ได้ เพื่อให้พ่อนกได้เห็นว่าอาอายบ่ธรรมดา เฮ็ดได้ดังที่เว้าออกมา สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ท่ามกลางฝนกำลังสิตก ฟ้ากำลังฮ้อง คุมๆ ค่ำๆ เนาะ เป็นแบบนี้มาเป็นเวลา 1 อาทิตย์แล้ว ทุกๆ มื้อฮอดเวลา 4-5 โมงเอาแล้ว ตกไปฮอดดึกฮอดดื่นฮอดตอนเช้า ปัจจุบันนี้เขตภาคกลางของประเทศลาวนี่น้ำท่วมเป็นชุดที่สอง ชุดที่สามแล้ว เป็นต้นคำม่วน เมืองคูนคำ เขตบริเวณภูผาม่าน ลงไปหาภูไฮ หนักที่สุดแม่นเขตนี่แหละ ทางถนนหนทางเป่เพ รถนี่ไปติดไปคาเนาะ ถืกน้ำเซาะน้ำซุไหลลงไปใส่ห้วยฮ่องคลองบึง โอ้ย อึกทึกครึกโครม ท่านผู้ชมเอ้ย ก็หวังว่าพี่น้องทางฝั่งไทย คงจะบ่เจอกับพายุลมฝนก้อนนี้ก็แล้วกันเด้อทุกคนเนาะ พบพ้อกันคลิปนี้นี่นะ มาเห็นคลิปหนึ่ง ซึ่งเป็นบอสนุเป็นผู้ถ่ายออกมาสั้นๆ เห็นหลานสาวอาอายของเพิ่นเปลี่ยนชุดออกกำลังกาย คลิปก่อนหน้านั้นเกิดขึ้นมื้อวานนี้ เป็นลูกสาวไปออกกำลังกาย แล้วก็ออกมาโพสต์โชว์พ่อ แชทหาพ่อ บอกว่ากำลังจะจ่อยแล้ว กำลังจะผอมแล้ว พ่อบ่เชื่อ พ่อก็เลยเอามาคอมเมนต์ ก็เลยเอามาโพสต์บอกว่า ออกกำลังกายมื้อเดียว ก็ว่าตนเองสิจ่อยสิผอม มันเป็นไปได้จั่งใด ว่าซั่นเด้ แต่อาอายก็ให้คำมั่นสัญญากับพ่อจ๋าแล้วว่า หนูจะเฮ็ดให้ได้ ลูกจะทำให้ได้ ลูกจะบ่ยอมให้ตนเองตุ้ยไปกว่านี้เนาะ เพราะว่าวงการหมอลำหลายคนก็คงจะฮู้แล้วล่ะ หมอลำก็คือหมอลำ ขายหน้าตา ขายรูปร่างสรีระ ใส่ชุดเพชร จ่อยผอม รูปเพรียวเรียวงาม คันกรณีว่าเจ้ามีชื่อเสียงโด่งดังแล้ว ปล่อยให้ตัวเองอ้วนอึ้งลึงอังลัง ใส่ชุดเพชรก็ปานนางยักษ์ผีเสื้อสมุทรอยู่ทางชายทะเลพุ้น ห่วย มันกะถือว่าบ่งามหูบ่งามตาหั้นแหละ FC แฟนคลับ เดี๋ยวเขาก็สิว่าให้เนาะ นี่นะทุกคน เมื่อ 3 ชั่วโมงที่ผ่านมาน่ะ อาอายไปเห็นบ่ ย่างอยู่กลางแดดได้ แล่นอยู่กลางแดดเห็นบ่ แดดยังแจ้งจ่างป่าง อาอายก็ต้องสู้ ต้องออกกำลังกายช่วงนี้แหละ ช่วงประมาณ 3-4 โมงนี่ ช่วงแดดกำลังกล้า ออกช่วงนี้มันได้ผลดีหยัง มันฮ้อน ฮ้อนแล้วมันก็สิเฮ็ดให้ อันน่ะ สิเฮ็ดให้ร่างกายของเฮาระบายเหงื่อออกมา แล้วอาอายก็สิผอมไวจ่อยไวนั่นแหละท่านผู้ชมเอ้ย อันนี้คือความมุ่งมั่นตั้งใจของอาอายเด้ แต่ว่าสิจ่อยสิผอมแท้บ่ อันก็บ่เป็นประเด็นสำคัญ พ่อก็บ่ได้บังคับขนาดนั้น ก็แล้วแต่ลูกเนาะ ลูกอยากจ่อยอยากผอม ลูกอยากสวยอยากงาม ลูกก็พยายามเอา เห็นบ่ อันนี้มื้อนี้เด้อ มื้อนี้ตอนอยู่ทางสำนักงาน นี่ เพิ่นก็ไปกับหมู่กับพวกเพิ่นนั่นแหละ สามคน และสองคนหั้นก็เป็นสมาชิกของวงเสียงวิหคได้หั้นน่ะ ซึ่งผู้เสื้อสีขาวนี่ อาอายเอาไปนอนนำทุกคืนทุกคืนเลยทุกคนเลย ไปนอนอยู่บ้านอาอายทุกคืนเลยเนาะ นี่นะทุกคน นี่เห็นบ่ กำลังเป็นตาฮัก กำลังเป็นตาแพง แต่ว่าอาอายก็ถามว่าอ้วนขึ้นบ่ อ้วนขึ้นแท้ อ้วนขึ้น ตุ้ยขึ้น ตุ้ยกว่าเก่า อ้วนกว่าเก่า ถ้าเปรียบเทียบใส่ตั้งแต่ตอนนั้นนะ ตอนปิดฤดูกาลนี่ หุ่นอาอายบ่ขนาดนี้ แต่ว่าก็คือว่าหั้นแหละ เป็นวัยเจริญพันธุ์ วัยกำลังเติบโต อายุ 13 ปี วัยกำลังร่างกายต้องการความเจริญเติบโต แต่ว่าคันกินแล้ว กินอาหารแล้วก็กินได้ แต่ก็ต้องได้ออกกำลังกายระบายออก คันกินแล้วบ่มีการออกกำลังกายก็สิตุ้ยขึ้นอ้วนขึ้นเด้ ความสวยความงามอยู่บนเวทีก็อาจจะบ่เห็น เพราะฉะนั้น FC แฟนคลับก็เป็นห่วง รายละเอียดให้ทุกคนไปชมคลิปนี้จากบอสนุสาก่อนสั้นๆ แล้วจั่งมาพ้อกันในช่วงต่อไป อิหยัง คือแต่งตัวคือแท้ๆ ล่ะ จะไปอะไร ไปออกกำลังกาย โอ้ย เป็นคัก นักกีฬาใหญ่ จะลด ตอนนี้น้ำหนักเท่าไหร่ น้ำหนัก 43 ค่ะ จะลดเท่าไหร่ จะลดให้ ย่าขอ 37 37 ค่ะ คิดยากแล้ว ย่าขอ 6 กิโล ได้ไหม กิโลละหมื่นนะคะ นี่ขอต่อรองอีก ยอดโลละหมื่นอีกกว่านี้แหมเอ้ย จะวิ่งไปในระวังหมากัดเด้อ นี่นะคะ แห่งบ่ถืกกับหมาอยู่ ต้องผ่านอุปสรรคนี้ไป คือนี้ครับว่าเคยถืกกับหมาเสียมันเป็นไง มันเป็นแมวไง เออ ผู้ใดบ่ ผู้พาไปเรียนแหม อันนั้นก็ผู้ใหญ่ขึ้นแล้วเด้อนั่น หัวจักรถเด้อ เออ โอเค ทางย่านุเพิ่นก็เว้าชมได๋ จกโทรศัพท์มือถือมาถ่ายแล้วก็ อ้าว เปลี่ยนชุดละติ เออ สิไปละติ ซั่นก็ฮู้ๆ กันดีเนาะ เออ ทุกคนสนับสนุน แม้แต่ FC แฟนคลับ แล้วก็สมาชิกวงเสียงวิหค มื้อวานนี่เห็นอาอายแซดกับพ่อนกพงศกร ทุกคนเห็นดีเห็นพร้อม พากันเข้ามาคอมเมนต์ให้กำลังใจ โดยเฉพาะพ่อๆ แม่ๆ น่ะ ป๊าดโธ่ มาประกอบความคิดความเห็นต่างๆ นานา บางคนก็บอกให้อดข้าวแลง บางคนก็บอกว่าถ้าอดก็ได้ เออ กินไปโลด แต่ว่าต้องออกกำลังกายเป็นประจำได้ ว่าซั่นเด้ เออ หลายคนก็หลายคำแนะนำ ซึ่งอาอายฟังแล้วอ่านแล้วก็คงจะได้ข้อมูลข่าวสารเอาไปปฏิบัติตัวจริง เออ อันนี้คือการเปลี่ยนแปลงครั้งใหญ่ก็ว่าแม่นเด้ เนาะ การเปลี่ยนแปลงครั้งใหญ่ในชีวิตของอาอายก็ว่าแม่น คันเฮ็ดได้นี่ ร่างน้องอาอายกำลังยืด กำลังแตกสาว คันว่าให้ตนเองผอมกว่านี้ เดี๋ยวเปิดฤดูกาลมานี่ ห่วย มื้อแรกแหกหมาน มื้อวันเปิดฤดูกาล จะสวยจะงาม เพราะว่าหยัง สูงกว่าปีที่แล้วนี่ สูง ถ้าผอมได้ก็ โอ้ย แล้วก็เฮ็ดให้มันผิวขาวๆ นี่ คักเลยทุกคนเอ้ย บ่มีผู้ใดเปรียบเทียบได้ เรื่องความรู้ความสามารถก็เก่งอยู่แล้ว คันว่าเฮ็ดให้หน้าตาสะสวยขึ้น โอ้ย เป็นสาวเป็นนางขึ้นมาแล้ว อย่าว่าเด้อ พ่อฮักแม่ฮักคงจะหลั่งไหลกันเทมาเด้ เออ ที่ผ่านมานี่บางคืนนี่ได้เงินประมาณมาลัยหลักพัน ต่อไปนี่หลักหมื่นเข้าทุกคืนทุกคืนเด้ คือกับศิลปินคนอื่นเขา คือเอื้อยอาอาย เออ คือเอื้อยอุ๋งอิ๋ง คือเอื้อยฮักแพงแบบซี้นะ คือเขาเจ้าเหล่านี้นี่ มาลัยหมื่นทุกคืนทุกคืนทุกคืนได๋ ก็อยากเห็นอาอายเป็นแบบซั่นเนาะท่านผู้ชมเอ้ย เอา เพื่ออนาคตที่ดี เพื่อหน้าตาที่สดใส เออ ก็พยายามต่อไป เบิ่งดูว่าอาอายจะพยายามจักวัน จักมื้อ จักอาทิตย์ เออ บ่แม่นว่า 2-3 วันละหยุดได๋ เออ พ่ออุตส่าห์แซวขนาดนั้นแล้ว ก็เฮ็ดให้พ่อเห็นแน่ว่าลูกสาวคนนี้ เออ ปฏิบัติได้ดังที่คำตนเองเว้า ตนเองจาออกมาจากปาก ขอเป็นกำลังใจให้อาอายกันแล้วกันเด้อ ก็หวังว่ามื้อเปิดฤดูกาลนี้ จะได้เห็นความสำเร็จ หุ่นเพรียวเรียวงาม สมกับเป็นตัวชูวง สมกับเป็นนางเอกน้อยประจำวงเสียงวิหค คนละหนึ่งไลค์หนึ่งแชร์ก่อนนอนท่านผู้ชม ที่สำคัญให้กดติดตามแน่ บ่ต้องกดข้ามโฆษณาเนาะ ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นแนวใด อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจไปให้น้องอาอาย ที่กำลังพยายามลดหุ่นลดความอ้วนอยู่เนาะ ก็สามารถส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขออำลาพาจาก นอนหลับฝันดีทุกคน สบายดี